అందరికీ నమస్కారం. ఈరోజు విశాఖ నగరంలో ముంబై నగరంలో ఉన్న ఆర్ఆర్ పెట్రోకెమికల్స్ వాళ్ళ ఆధ్వర్యంలో తయారు చేస్తున్న లూబ్రికెంట్ ఆయిల్స్ని ఈరోజు భారతదేశం మొత్తంగా లాంచ్ చేసే కార్యక్రమం విశాఖ నగరంలో జరుపుకోవడం జరిగింది. ఈరోజు దేశవ్యాప్తంగా చాలా బ్రాండ్స్ లూబ్రికెంట్ ఆయిల్స్ మార్కెట్లో ఉన్నాయి. బీపీఎల్, ఇండియన్ ఆయిల్, సర్వో, గల్ఫ్, రకరకాలుగా షెల్, చాలా కంపెనీస్ ప్రోడక్ట్స్ ఉన్నా కూడా, అంత కాంపిటీటర్స్ పెద్ద పెద్ద కంపెనీలు ఉన్నా కూడా ఒక మీడియం స్కేల్ ఇండస్ట్రీ పెట్టి లూబ్రికెంట్ ఆయిల్ తయారు చేస్తూ, ఈ లూబ్రికెంట్ ఆయిల్స్ వల్ల 2 వీలర్స్ 4 వీలర్సే కాకుండా పారిశ్రామికంగా కూడా వాడే లూబ్రికెంట్స్ ఆయిల్స్ తయారు చేసే కార్యక్రమం ఈ ఆర్ఆర్ పెట్రోకెమికల్స్ యాజమాన్యం మన తెలుగు వాళ్ళు బాంబే నగరంలో స్థాపించి ఈరోజు వాళ్ళ ప్రోడక్ట్ని భారతదేశ వ్యాప్తంగా కూడా లాంచ్ చేస్తున్న సందర్భంగా ఆ యాజమాన్యం వాళ్ళకి ప్రత్యేకంగా అభినందనలు తెలియజేసుకుంటూ, రాబోయే రోజుల్లో తప్పకుండా ఈ ప్రోడక్ట్ వాహనదారులకి, పారిశ్రామికవేత్తలకి అందుబాటులో ఉండి బాగా ఉపయోగపడే విధంగా ఉండాలని, ఇలా వ్యాపారం కూడా బాగా అభివృద్ధి చెంది మరీ ముఖ్యంగా మన రాష్ట్రంలోనే ప్లాంట్ కూడా పెట్టేదానికి అన్ని ఏర్పాట్లు చేసుకొని త్వరలో మన రాష్ట్రంలో కూడా బాంబేతో సహా ఇక్కడ కూడా మ్యానుఫ్యాక్చరింగ్ ఫెసిలిటీ పెట్టి ఇక్కడ ప్రజలందరికీ ప్రోడక్ట్ అందుబాటులో ఉండేట్టు, ఇప్పుడు బాంబే నుంచి వచ్చినా దేశవ్యాప్తంగా అందుబాటులో ఉన్నా కూడా మన తెలుగువారు కాబట్టి మన రాష్ట్రంలోనే మ్యానుఫ్యాక్చరింగ్ యూనిట్ కూడా పెట్టేదానికి అన్ని చర్యలు తీసుకోవాలని యాజమాన్యం కోరటం జరిగింది. వాళ్ళు కూడా దానికి సానుకూలంగా స్పందించి త్వరలోనే విశాఖపట్నంలోనే ఆ యూనిట్ కూడా పెట్టే విధంగా పరిసర ప్రాంతాల్లో ఏర్పాట్లు చేస్తామని చెప్పడం జరిగింది. Congratulate the Premax, the CEO. Thank you so much. So all over India, this Premax product is getting launched, especially in the mighty city of Visakhapatnam. So this is, as said, Konda Rajiv Garu, the lubricants, automotive and industrial మ్యానుఫ్యాక్చరింగ్ ఆయిల్ ప్రొడక్ట్స్ అన్నీ కూడా ఈ బ్యానర్లో జరుగుతుంది. సో ఏ వీలర్ అయినా సరే, 2 వీలర్ అవ్వచ్చు, 4 వీలర్ అవ్వచ్చు, ఆర్ ద హెవీ వెహికల్స్ అవ్వచ్చు, అన్నిటికీ కూడా ద ఇంజిన్ ఆయిల్స్ సప్లై చేయడం అనేది ఒక గ్రేట్ ఇండస్ట్రీ అని చెప్పేసి చెప్పుకోవచ్చు. ద బేస్డ్ విత్ ముంబై, and now they want to launch, have their unit in Visakhapatnam also, production unit furtherly in the coming days. So అతి పెద్ద యూనిట్ మన విశాఖపట్నం రావడం, ఎస్పెషల్లీ ఆంధ్రప్రదేశ్లో ద స్టెప్ ఇన్. సో అండ్ మెనీ మోర్ ఇన్ అవర్ ఆంధ్ర సిటీస్లో కూడా రావాలని చెప్పేసి కోరుకుంటా ఉన్నాము. గాడ్ బ్లెస్ హిమ్ దట్ మెనీ other parts of the India, they will go ahead and have a great business ahead అని చెప్పి నేను వాళ్ళకి కంగ్రాచులేట్ చేస్తున్నాను. థ్యాంక్ యూ. ఆర్ఆర్ పెట్రోకెమికల్స్ ఇది 2023 మార్చి 19న మేము యాక్చువల్గా ఇండియాలో లాంచ్ చేసాము. తర్వాత 1 by 1 అదర్ కంట్రీస్కి కూడా వెళ్తున్నాము. ఇప్పుడు ప్రధాన కార్యం ఏంటంటే ఇక్కడ ఒక నిమిషం, ఈ ఆంధ్రప్రదేశ్లో కూడా మన గవర్నమెంట్ సపోర్ట్ ద్వారా ఇక్కడ కూడా ఒక యూనిట్ పెట్టాలని దానికి గవర్నమెంట్ సపోర్ట్ కోరాము. గవర్నమెంట్ సపోర్ట్ కోరడమే కాకుండా వైవి సుబ్బారెడ్డి గారు మనకి చాలా బాగా సపోర్ట్ చేస్తున్నారు పర్సనల్గా. ఆయన ద్వారా ఇక్కడ పెద్ద ఇన్వెస్ట్మెంట్కి ప్లాన్ చేస్తున్నాము. సో ఇండియాలోనే కాకుండా ప్రపంచవ్యాప్తంగా ఒక మల్టీనేషనల్ కంపెనీ లాగా దీన్ని పైకి తీసుకురావాలని ప్రయత్నిస్తున్నాము. ఇప్పటివరకు మన గ్రౌండ్ లెవెల్లో మన ప్రోడక్ట్కి చాలా ఆదరణ కూడా వచ్చింది. సో ఇక్కడికి ఈ ప్రీమాక్స్ బ్రాండ్ లాంచ్ చేయడానికి ముఖ్య కారణం వైవి సుబ్బారెడ్డి గారు అండ్ తదితరులు. సో అలాగే ఇక్కడికి ఇచ్చేసిన నా వెల్ విషర్స్, నా ఫ్రెండ్స్,
మినిస్టర్స్ కావచ్చు, ఎమ్మెల్యేస్ కావచ్చు, అందరికీ కృతజ్ఞతలు తెలుపుకుంటున్నాను. ఈ ఆర్ఆర్ పెట్రోకెమికల్స్ ద్వారా మన ఇండియాలోనే కాకుండా బయట కంట్రీస్లో కూడా చాలామందికి ఉద్యోగ అవకాశాలు ఇవ్వాలని ప్రయత్నిస్తున్నాము. ఇప్పటివరకు మనకు సౌత్ ఇండియాలో దాదాపు 145 మంది డిస్ట్రిబ్యూటర్స్ ఉన్నారు. అలాగే నార్త్ ఇండియాలో కూడా ఉన్నారు. సో వీళ్ళ కింద డీలర్స్ కానీ, సబ్ డీలర్స్ కానీ, డిస్ట్రిబ్యూటర్స్ కానీ, సిఎండ్ఎఫ్స్ కానీ, సో ఈ విధంగా తీసుకుంటే దాదాపు సంస్థకి 500 మంది బ్యాక్ సపోర్ట్ ఉంది.